Lamsogo Swrang Chatini Kokborok koktwmao ang norokni logi tongo Orupa Debbarma. Tabuk jorani Kokborok koktwmarok wngkha. 2023 bisini Bidhan Sabha chongbari lai thangnai bisi chongbarini record swbai rwkha 89% vote kwlaima bai. Obotwino kokthumnairokni bwskango sawi khna rwkha Montri Okora Doctor Manik Saha. প্রিয় মিডিয়া বন্ধুরা, আপনারা সবাই জানেন যে গতকাল 2023-এর যে বিধানসভার ইলেকশন এখানে হয়ে গেল, সেই ইলেকশন অভূতপূর্ণ একটা ইলেকশন ত্রিপুরার ইতিহাসে এই প্রথমবার এখানে হয়ে গেল। তো এই ইলেকশন আমরা বারবার বলছি, এই সরকার এখানে আসার পর যেভাবে একটা পরিবর্তনের ধারা এখানে হয়ে চলছিল, সেটা কিন্তু কালকে আমরা পরিলক্ষিত হয়েছে। এবং ত্রিপুরার ইতিহাসে প্রথম এত সুন্দরভাবে একটা নির্বাচন প্রক্রিয়া এখানে হয়ে গেছে। এবং এই নির্বাচনে দু একটা বিক্ষিপ্ত ঘটনা ছাড়া সমস্ত ত্রিপুরাবাসী যেভাবে তাদের যে ভোটাধিকার প্রয়োগ ওনারা করতে পেরেছেন, এর জন্য আমি সমস্ত যারা ত্রিপুরাবাসীরা আছেন তাদেরকে আমি ধন্যবাদ জ্ঞাপন করছি। পাশাপাশি যারা এই ইলেকশনকে, যাদের মাধ্যমে ইলেকশন সংগঠিত হয়েছে, ইলেকশন কমিশন এবং আরক্ষা দপ্তর এবং অন্যান্য যারা এর সাথে যুক্ত, সবাইকে আমি ধন্যবাদ দিচ্ছি। এখানে আপনারাও এর আগে ইলেকশন দেখেছেন। ইলেকশনে 35 বছরের ইলেকশন আমরা দেখেছি, সবসময় বলেছে যে scientific rigging, scientific rigging, এবং সাইন্টিফিক রিগিংয়ের মাধ্যমে ওরা বলতো যে ত্রিপুরাতে নাকি মানুষ উৎসবের মেজাজে ভোট দিচ্ছে। কিন্তু এই প্রথম আমরা দেখলাম সাইন্টিফিক রিগিং ছাড়াও সত্যিকারের অর্থেও যে এখানে একটা এই ধরনের ইলেকশন হতে পারে, সেটা কিন্তু এইবার আমরা দেখতে পেয়েছি। তো এখানে আপনাদেরও মিডিয়া বন্ধুরা যারা আছেন, আপনারাও এই সমাজের একটা দর্পণ, এবং আপনারা দেখেছেন কোথাও এই ধরনের ইলেকশন, যেখানে আপনারা আঙ্গুল তুলে বলতে পারবেন যে ওখানে খারাপ হয়েছে বা রিগিং হয়েছে, সেই ধরনের কিন্তু আমরা দেখতে পাইনি। তাই আপনাদেরকে আমি ধন্যবাদ জানাচ্ছি যে আপনারা যেভাবে চারিদিকে ঘুরে বেরিয়েছেন, আপনাদেরও পরিশ্রম হয়েছে। এবং আজকের এই যে পরিবর্তন এখানে আমরা দেখতে পাচ্ছি, ত্রিপুরার ইতিহাসে এই সর্বপ্রথম যে এই ইলেকশন যেভাবে হয়ে গেল, সেটা যেন আগামী দিনও বরকরার থাকে, তার জন্য আপনাদেরও সাহায্যের দরকার এবং ত্রিপুরাবাসীরও সাহায্যের দরকার। এবং সেইভাবেই আমরা শান্তি সম্প্রীতি যেন বজায় থাকে। এবং মানুষ আসলে শান্তি সম্প্রীতিই চায়, মানুষ চায় শান্তিপূর্ণভাবে বসবাস করতে। এবং কিছু কিছু পার্টি আমরা দেখেছি যে নানাভাবে চেষ্টা করেছে। এখানে ওয়েস্ট বেঙ্গল থেকে কিছুদিন আগে একজন সাংবাদিক আমাকে জিজ্ঞেস করছিল যে এই বিধানসভা কী ধরনের নির্বাচন হচ্ছে, যেখানে বোমাবাজি নেই, যেখানে খুনাখুনি নেই, রক্তাক্ষয়ী নাই। তো আমি বলছি, আপনার প্রশ্নের উত্তর তো আপনিই দিয়েছেন। তো এর অর্থই পরিবর্তন, এবং সেটা কিন্তু আমরা গতকাল আমরা দেখেছি। এবং যে পার্সেন্টেজে এখানে ভোট হয়েছে, সত্যি অভাবনীয়, আমরা কোনোদিন ভাবতেও পারিনি। তো এখানে আমার কাছে যে রিপোর্ট আছে, আপনাদের কাছেও আছে হয়তোবা, প্রায় 89.92% ভোট পার্সেন্টেজ, মানুষ ভোট দিতে পেরেছে। এটা বিশাল ব্যাপার, এবং সেটাও অত্যন্ত শান্তিপূর্ণভাবে মানুষ ভোট দিতে পেরেছে। এর জন্য আমি সমস্ত জনসাধারণকে আমি আপনাদের মাধ্যমে ধন্যবাদ দিতে চাই। নমস্কার। আগেও বলেছি বারবার যে আমরা আবার ভারতীয় জনতা পার্টির নেতৃত্বাধীন সরকার এখানে পুনঃপ্রতিষ্ঠিত হবে। কাজেই এর অর্থই হচ্ছে জয় নিয়ে আমি নিশ্চিত। আসন সংখ্যাটা কিরকম পেতে পারেন? আসন সংখ্যা এককভাবে? এককভাবে আমরা গত বছর 36 পেয়েছিলাম, তার থেকে বেশি আমরা পাবো। সিপিএম কংগ্রেসের জোটটা কি কোনো প্রভাব পড়বে? ভালো হয়েছে আমাদের জন্য, এর জন্য আমাদের কাছে কোনো জোট সঙ্গীদের ফলাফল নিয়ে কতটা আশাবাদী? কাদের? আপনাদের জোট সঙ্গী আইপিএফটির ফলাফল নিয়ে আপনারা কতটা আশাবাদী? না, জোট সঙ্গী তো আমরা পাঁচটা সিট ওদেরকে দিয়েছি, তো এর মধ্যে ওনারাও হয়তোবা ভালো রেজাল্ট করবে, তো সেটা রেজাল্ট বেরোলে বলতে পারবে। এবং আমার পার্টির তরফ থেকে আমরা যে আসন সংখ্যা আমরা বলছি, সেটা আমার পার্টির থেকে আমি বলতে পারছি। Sir, is there any, because we have seen a BJP candidate demanding for repoll. Sir, is there any demand from the party for repoll in any of the I heard so. I have to talk to them. I have not been informed so far. I heard only. Let me see and inquire. Sir, Tipra মথা কোনো ফ্যাক্টর হতে পারে? স্যার, হ্যাঁ? তিপ্রা মথা কোনো ফ্যাক্টর হতে পারে? তিপ্রা মথা কি ফ্যাক্টর হবে? কোনো ফ্যাক্টরই নেই আমাদের। So you have mentioned, you know, 89% plus, you know, vote turnout. The latest figures that we have got from the, you know, CEO's office was 87.63. But in that figure, you know, the lowest turnout was in your constituency. Any comments, sir? In Agartala, na, the peoples are very educated, and some of the children of those peoples, they reside outside, so they could not come to cast their votes. 3.25 percent. And in Banamalipur also more or less same, about 81.58 percent. Thangnai sangrong salni horo Vivekananda Jubo Abasono Congress tei BJP chajaknai rokni bisingo bulai toklai wngmano berai naina bagwi pharsalo patima thaio thangwi naikha amchaini MLA Sudip Rai Barman. দেখুন, বিবেকানন্দ আবাসন, এখানে মানুষ, নিরীহ মানুষ, গরিব অংশের মানুষ, খেটে খাওয়া মানুষ, এরা শান্তি চায়। কিন্তু এখানে কিছু দুষ্কৃতিকারী বিজেপি নামক গুন্ডারা কয়েকজন এখানে লিটন মোদক বিশেষ করে এই নেতৃত্বে এখানে প্রতিদিন কাউকে না কাউকে অপমান, মারধর, মহিলা পুরুষ নির্বিশেষে সকলকেই ও অপমান করতো, মারধর করতো, যা মনে খুশি তাই করতো। ভোট দিতে বারণ করেছে অনেককে, ভোট দিয়েছে, পোলিং এজেন্ট থাকবে না, পোলিং এজেন্ট রয়েছে। তো কাল যখন এখানে রাত্রিবেলা সমস্ত নির্বাচন শেষ হওয়ার পর এই লিটন মোদক, তার সহযোগী কিছু দুষ্কৃতিকারী এখানে কয়েকজন আবাসিককে বেধড়ক মারধর করেছে, মাথা ফাটিয়েছে, ধারালো অস্ত্র দিয়ে আঘাত করেছে। তারপর আবাসিকরা যখন এত অন্যায় হচ্ছে, তাকে প্রতিহত করেছে। ও আত্মগোপন করে রুমে ছিল। তিন চারজন গুন্ডা রয়েছে, সিঁড়ি লেগেছে, হাত কেটেছে, কারোর স্টেপ চাকু দিয়ে যখন মারতে গেছে, হাত দিয়ে আটকেছে, হাত কেটে গেছে, বোতল ভেঙে মাথায় ঢুকিয়ে দিয়েছে। এই সমস্ত ঘটনা ঘটার পর যখন পুলিশ এলো, পুলিশ তাকে রেস্কিউ করে নিয়ে যায়, উদ্ধার করে নিয়ে যায়। আমার যদি মনে হচ্ছে পুলিশ থেকে দৌড়িয়ে ভাগার সময় বোধহয় কোথাও মাথা মধ্যে চোট পেয়েছে, তারপর বোধহয় হাসপাতালে গিয়ে পৌঁছেছে। কিন্তু পুলিশ ওকে অক্ষত অবস্থায় ঘর থেকে নিয়ে যায়। এখন মিথ্যে মামলা জড়ানো হচ্ছে, জল কেটে দেবে, পাওয়ার লাইন কেটে দেবে, মানে হুলিয়া জারি। একটা মানুষ তটস্থ অবস্থায় এখানে বসবাস করছে। ভীতি সন্ধ্যে কালকে কাউন্সিলর লতা নাথ সহ কিছু বাইক বাহিনী এসে হাতে বোম নিয়ে বোম ছুঁড়েছিল, বোমটা ফুটে নিয়ে ড্রেনে পড়ে রয়েছে। এখন আপনি গেলে দেখিয়ে দেবে বোমগুলো রয়েছে। এখন পুলিশকে আবাসিকরা খবর দিয়েছে, এখন উদ্ধার করেনি কেন আমি জানি না। তো এই যে একটা অরাজকতার পরিস্থিতির পরিবেশ, এখানে মানুষ আতঙ্কে দিন কাটাচ্ছে। একটাই চাহিদা যে আমরা শান্তি চাই, আবাসিকরা সবাই মিলেমিশে থাকতে চাই। পরিবেশ যারা কলুষিত করছে, সে তো এখানের বাসিন্দা না, মানে এখানে স্থায়ী। আরেকজন ভদ্রমহিলা, মঞ্জু দেবনাথের, এই যে লিটন, মঞ্জু দেবনাথের ঘর C4, এই ভদ্রমহিলার ঘর জবরদস্তি করে ঢুকে এখানে থাকছে। এখন এখান থেকে অসামাজিক ক্রিয়াকর্ম সবগুলো বহিরাগত কিছু বাইক বাহিনী, গুন্ডা বাহিনী, হালমাদ, মাস্তান, মদতি, মাতাল, এদেরকে নিয়ে এখানে প্রতিনিয়ত হামলা উদ্ধৃতি চালাচ্ছে। এবং আবাসিকদের একটাই বক্তব্য, শান্তি ফিরিয়ে আনতে হবে। এবং লিটন মোদক যিনি বলপূর্বক এই এখানে ঢুকেছেন মঞ্জু দেবনাথের ঘরে, একে এখান থেকে উৎখাত করতে হবে, তবেই এখানে শান্তি শৃঙ্খলা বজায় থাকবে। দেখা যাক, এখানকার মানুষ বোধহয় পুলিশের কাছে বলেছে, পুলিশ প্রশাসনের কাছে দৃষ্টি আকর্ষণ আমিও করছি, যাতে করে এখানকার শান্তি বিরাজমান থাকে এবং এই লিটন মোদক নামে যিনি অবৈধভাবে এখানে বসবাস করছেন, একে যেন ইমিডিয়েটলি এখান থেকে উৎখাত। constituency thana ganani Vivekananda Abasono kaisa teja buma manmani koktwma mankha. Thangwi sogwikha bomb squad bodol. Abono twi amchaini lukurok kirima chalaijak. আমরা এখানে জানতে পারলাম একটা বোমের মতো আকৃতি, পাবলিকে যেটা ইনফর্ম করলো। পাওয়া গেছে, তখন আমরা পুলিশ করে ইনফর্ম করি, পুলিশ করে তারা আসে, তারপরে নিয়ে এভিডেন্স করার জন্য নিয়ে গেছে। তারা কি আইডেন্টিফাই করতে পারছে এটা কিসে, কি বোম? এটা খুব সম্ভব পাইপ বোম হবে। পাইপ বোম। পাইপের মধ্যে এটা বোমটা পাওয়া গেছে। প্রথম পাবলিক তো আইডিয়া করছিল অন্য কোনো কিছু। যাক, মানে বোম স্কোয়াডের তারা এসে এটা bomb, pipe bomb বলেই তারা বলেছে যে পাইপ বোম। তখন এটা এভিডেন্স করার জন্য নিয়ে গেছে। এমনিতে এটার সঙ্গে জড়িত কেউ বা কোনো খবর কিছু কে পালে? এখন পর্যন্ত তো তদন্ত চলছে, তদন্ত চলছে, তদন্ত করে দেখা যাবে এটা কে এবং কারা এখানে মেরেছে বা রেখেছে। কোনো বোমা পাওয়া গেছে। কয়টা? একটা। কি বোম? আপনি দেখছেন? হ্যাঁ? আপনি দেখছেন? না, না। আমরা দেখতে, তোয়ালে দেখতে, আমরা কোনায়। Vote rwna thangwi tongwima jora samung sitra tangnairok Ranjan Miyani rubber bagano hor sokchai rwkha. Patimano khwnai thangwi naikha 17 Golaghati constituency Tipra Motha bodolni batainai borom gwnang Manob Debbarma. খবর পাইছে আগুন লাগছে। কালকে তো ভোট চলতেছে, তখন প্রায় 8টা বাজে আমি 8টা মানে কয়টা? আর রাত্রে 8টা? হ্যাঁ, রাত্র 8টা বাজে। তখন মুসরাইপাড়া যে পোলিং স্টেশন আছে, ওইখানে ভোট চলতেছে, ওইখানে আমি ছিলাম। তখন আমি, আমার লগে আছিল বিকু, স্বপন, তারারে নিয়ে আইয়া, তারপরে আরও আসলো কয়েকজন, প্রায় সাত-আট জনের মতন, তারারে নিয়ে আইয়া আগুন নিবাইছি, নয়তো বড় রকমের দুর্ঘটনা আরও ঘটতো। আচ্ছা, কয়টা রবার গাছ হইতে পারে এটা? 45টা থেকে 50টা হইব। তোমার নিজের না? হ্যাঁ, আমার নিজের বাগান। এই জায়গাটার নাম কি? এই জায়গাটা জারুল বাসাই। জারুল বাসাই। গ্রামের নাম? গ্রামের নাম? এটা গ্রামটা জারুল বাসাই, মুসলিম পাড়া। মুসলিম পাড়া না? 17 গোলাঘাটি 1। তো এখন তুমি কি কইতে চাই? আমি কই, এটা যদি অন্যরকম এরকম যাতে আর না হয় বা না করে, করলে অন্যরারও ক্ষতি হইব, নিজেরও ক্ষতি হইব, পরেরও ক্ষতি হইব, যাতে এরকম আর না হয়। আচ্ছা। সবাই যাতে একটু সতর্ক হইয়া চলে। আপনার পরিচয়? আমি রমজান মিয়া, একজন সাধারণ নাগরিক। তো ফায়ার সার্ভিসে তুমি কল করছিলে না নিজে? না, ফায়ার সার্ভিসে কল করছি না, আমি থানাতে ফোন করছিলাম, শ্রীনগর থানার ওসিরে। তো তাইনে কইছিল আজকে আইব, এখনো আইছে না। ওখানে যাইছে না? না। কি থানার কল করছে? শ্রীনগর থানা ওসি গোপাল, গোপাল দাস না গোপাল দেবনাথ জানি, ঠিক কইতে পারি না, তাইনে ফোন করছিলাম। এখন পর্যন্ত ওসি নাই না? না, এখন অব্দি আইছে না। ঠিক আছে। এখন কে কে আয়া দেখছে তোমার? এখন আমরা 17 গোলাঘাটির ক্যান্ডিডেট মানব স্যার, তাইনে আয়া দেখে গেছে। কি কইছে স্যার? তাইনে কইছে যে ঠিক আছে, সান্ত্বনা দিয়ে গেছে, যাতে মন টন খারাপ না করি, ইউটিউব না করি। কালকেই ফোন করছে তাইনে আমারে, ফোন করে কইছে যে আজকে আইব। তো কিছুক্ষণ আগে আমি মসজিদে আসলাম, অনেকবার ফোন করছে, ফোন করার পরে এরপরে এক্ষুনি আইছি আমি। তোমার নাম কি আসলে? আমার নাম রমজান মিয়া। রমজান মিয়া, ঠিক আছে। Aro chwng aro miya election sanjora chini khoroksa warriors chini Tipra Mothani Ramzan bini bagano sabjano hor rwui ri kalangkha. Bini bagano khamo bagwi chwng naina phaikha, buphang nosto wng thangkha. Abono lukuni borok phai saimanwi butharwi se tini o pura bagan kham thangkha mo. Abo chwng naina phaimani, abono ma sao je omtwi rokno chwng selongo. Jate oro chwng kisa bahai mano, kuno rajniti kaisa swatantra tongo. Abono sao rajnitik bai kemni bekti wngkono, bektino chwng yak riyaui tongkha chao. Jotoni sak sakni ajinani wngkha tongo, lama tongo. Rajniti jaga rajniti, bektini je personal thaiwi omo khe khai khe chao. Abono joto sana muchungo. Omtwi rogo kebeng laiyaui chwng rajnitik je khaimani hamjakmani khailaidi, omtwi rok wngya twi. Hwnkhe abono lukurok thansa tongwi obo theke mukhung mela ma khainai jara sita samung khainai rok. Abono chwng ma naikolnai. Sabo khaio tong sabo? Abo to saimaliya, tobo rajniti kisa bahai mano, o jaga rajnitik swatantra tong hwnwi chwng kisa uansugo. Bwswk buphang tongma sa? Oro to buphang to oro kwbangma tongo, total 7 moto buphang tongo, motamoti khamwi already 50 moto khamwi thangkha. Lukurok jotono abono phaiwi atumsa bwthai wngkha khe bebak bagan kham thangkha, bini bagan simi ya, tei gana gini je bagan tongo bebak kham thangkha mo. Kubun bosong da na tamo chini Tiprasa? Abo to saimanya, abo to sabo sokjak saimanya. Rubber bagan malik tamo? Abo khe ani gana bachajak Rombora malik. Khe abo khe sao je chwng wngkha khaina bagwi omtwi rok chwng seleng omtwi tangya twi. Hambai. Koita buphang tongo ta? Oro to khamkhana, 50 theke 50 ta moton buphang nosto wngkhana. Hwnkhe obono tei tamo sanai nwng sir, obono message ni? Abono message omo hai rogo wngyaui chwng kaham khe tongna bagwi lukurokno koyo, omo hai kebo rajniti jar jar hamjakma khaidi, kintu omtwi bektini sompotno nosto khaitwi. Omo hai kheno chwng choli nangnai, lukurok abo biruddhe ma bachanai. Bo thaio khe sir? Abo West Jarubasai. O kata bo West Jarubasai. Tam kabi bisi na? Acha. Abo to emne Podumura bazar gana. Podumura. Vote rwna thangwi choprokjakha Ashish Ganguly mungwi khoroksa, tabuk GB sakham nogo sak naijagwi tongo. Bono nainani thangkha CPIM ni adong okra Manik Sarkar. কাকে দেখতে এলেন এবং কি হয়েছিল ঘটনা, যদি একটু বিস্তারিত বলেন। গতকালকে শালগড়াতে সকালবেলায় ভোট দিতে এসেছিলেন। ঘুম থেকে উঠে ভোট আরম্ভ হওয়ার আগেই পেছন থেকে এসে আক্রমণ করে এবং এই পরিস্থিতিতে ভোট দেওয়ার মতো অবস্থা ছিল না, কিন্তু বাবা ছেলেকে বলেছে, "ভোট দিতে এসেই যখন তুমি আক্রান্ত হয়েছো, ভোট না দিয়ে হাসপাতালে যাবে।" ভোট যখন শুরু হলো, তখন সে ভোট দিল, ভোট দিয়ে এসেই ফেন্ট হয়ে গেল। তারপর তাকে সেখান থেকে নিয়ে এসছে এবং এটা খুবই ফ্যাটাল ইঞ্জুরি। এখন এখানকার আমাদের ডাক্তারবাবুদের হাতে পড়ায় মানে রক্ষা পেয়েছে, তাকে দেখতে আসা। কিরকম অবস্থায় রয়েছে উনি? ডাক্তারবাবুরা বলছে আগামী কয়েকদিনের মধ্যে ঠিক একটা জায়গায় চলে আসবে, তারা স্যাটিসফাইড যে অপারেশনটা। আহত যুবকের পরিবারের তরফ থেকে সরাসরি বিজেপির কর্মীদের বিরুদ্ধে অভিযোগ তোলা হয়েছিল, সেই বিষয়টা নিয়ে কি বলবেন? সে বিষয়ে কী করে বলে দেবো? পুলিশ দেখবে, যেটা আমি বলতে পারবো না। তো গতকালকে হোক, মানে হসপিটাল থেকে, হ্যাঁ, ওই যে কোথায় জানি হলো গোলমালটা, ধনপুর বিধানসভা কেন্দ্রে, এরপরে যে বাজারটা, নামটা ওর মনে আসছে না এখন, ওখানে একই ঘটনা কালকে, ওই ভোটের সময়ের পরে শেষ হয়নি ভোট, হ্যাঁ, কাকড়িবিট, ওখানে রিগিং করার জন্য রেখে এসেছিল। তো বামপন্থী ফ্রন্টের প্রার্থী, তার লোকজন নিয়ে গিয়ে বাধা দেওয়ার চেষ্টা করেছে, তাদের উপরে আক্রমণ করেছে। ওটাও সিরিয়াস অ্যাটাক। ওটাও কালকে রাত্রিবেলা নিয়ে এসছে, আজকে সকালে নিয়ে দেখে আসলাম। তো কালকে সার্বিক ভোট নিয়ে আপনার কি, মানে, কিরকম কি প্রতিক্রিয়া? কি বলবেন ভোট নিয়ে? কালকে স্টেটমেন্ট দিয়েছি। একটু বলে দিন। না, এখন বলবো না। Tabuksa jorani kobor koktwmarok aswk jorano, kubuni nangkukmani koktwmarokni bagwi choyawi naitongdi Swrangchati.